এইটর ফুড়ি এগু আপনে আগে কিবা এই screen touch mobile পাইছেও না, দেখতেও পারছে না, হেফাজতে রই গেছে গিয়া। এখন লকডাউনর সময় লাজিমি অই গেছে, মোবাইল দেওয়াও লাগে, মোবাইলও পড়া অয়। ও আপনে মরিফিটি গরু ছাগল বেচিয়া লইয়া দিছইন, দেওয়ার বাদে এখন তাই ইগুর হকল যন্ত্রপাতি টিপা মারলে কান থাকি কানো যাওয়া যায়। লন্ডন আমেরিকা মুরেদি হামাইয়া, বারেদি বারইয়া এগুর বিত্তন্নমা সারা জফাইয়া। আমি যেটা পারি না, অত বড় 6 বছরর হুরুতায় মোবাইলর 14 গুষ্টি বার করিয়া দেখাই দেইন। ওটা ফুড়িন্তে যে সময় ফাইলিছো, এই যে ইন্ডাস্ট্রিটা ছিতরানি অইছে, এর অর্থ কিতা? মুসলমান, असल पूंजी है तुम्हारा ईमान। ये जब बर्बाद हो जाएगा तो ऑटोमेटिक नहीं हो जाएगा तुम्हारा निशान, आता रहेगा तुम्हारे ऊपर तूफान, हमेशा रहोगे परेशान, नहीं जाएगा अल्लाह की तरफ ध्यान, क्योंकि बर्बाद हो गया तुम्हारा ईमान, निष्पावर हो गया तुम्हारा ईमान। আইজ আমরার অউ হালত অইছে, শতকরা 90 জন মুয়াজ্জিনে কয় আল্লাহু আকবার, বেটিয়ে কয় আল্লাহ আজান পড়ছে, কাপড় খান মাথাত দে। অউ তাই মনে করে অউ তাইর ফরজ আদায় গেছে গি, কাপড় খান মাথা উদলা আছলো, টান মারি মাথা ঘুরি লইছে। এরুতা আবো রইছে ফুন্না পরম্পরা। এর বাদে যে নমাজ ফরজ, বেটাইগে যে কইছে, "अल्लाहु अकबर, अल्लाह सबसे बड़ा है, तुम्हारा जान का मालिक अल्लाह है, तुम्हारा माल का मालिक अल्लाह है, तुम्हारा औलाद का मालिक अल्लाह है, हर चीज का मालिक अल्लाह है, सुख दुख के देने वाला अल्लाह है, हर चीज का मालिक अल्लाह है, कादिर मुतलक अल्लाह है, अल्लाहु अकबर, वही सबसे बड़ा है।" ইখানর অর্থ তো অতখান। অতখানে দি তাই না গিয়া ঘুমটা দিয়া অউ শেষ। আজান শেষ অওয়ার বাদে আবার মোবাইল বার করিচ্ছে, বার করিয়া চার। বেটাইন্তে অলা, বেটিন্তে অলা। নাইকল গাছর তলে বওয়াত ছয়টা, বাঁশঝাড়র তলে বওয়াত ছয়টা, কালভার্টর উপরে বওয়াত ছয়টা, আরো বইছইন, দোকানর বারিন্দাত বওয়াত আরো তিনটা, ইগুনতে সেফটা মোবাইল ফুতাইয়া থইছইন আর তাস খেলাইরা, কিতা কইন, ছক্কা খেলাইরা, ইতা বেট ধরিয়া জুয়া, বুঝাইছো নি? কুনু লাইন বাকি নাই, গুনাহে কবিরার রাস্তা আম অই গেছে গিয়া। আমার ভাই অকল, আমার বুজুর্গ অকল, আল্লাহর জাতে দেখলা, আমার মায়ার নবীর মায়ার উম্মত, ইতার নসল বরবাদ অই যার গিয়া। বেটিন থাকিয়া আল্লায় মানুষর নসল পয়দা করে, বেটিন্তর পেটর মাঝে আল্লায় মানু বানায়, আর বেটিন থাকিয়া মানুষ দুনিয়াত সাপ্লাই অইন। বেটিন অইলা industry of people's, মানুষর ইন্ডাস্ট্রি। হাদিস শরীফর মাঝে আইছে, মা বাপর চরিত্র থাকিয়া 99 ভাগ সন্তানে মার পায়, আর মাত্র এক ভাগ বাপর পায়। জোরে করি কউক্কা সুবহানাল্লাহ। ই মাইগু যদি বেপর্দা অয়, বেহায়া অয়, নির্লজ্জ অয়, বেনমাজি অয়, তা অইলে ইগুর পেটো থাকি যে সন্তান বার অইবো, ইগে 99 ভাগ তাইর চরিত্র পাইবো। ইগু কলেজো গিয়া আল্লার কেউ নমাজ পড়াইতায় পারবায়নি? ইগুরে স্ক্রিন টাচ থাকি কেউ হরাইতায় পারবায়নি? ইগে তো ট্যাবলেট খাইবো বড় অইয়ারলে, আরো যদি মৌকা পায়, মাল আতো লইয়া খাইয়া বম অইয়া মাটিত গড়িয়াইবো। নাম অইবো হাজি সাবর ফুয়া, পেট অইবো মদর কুয়া। মাত বুঝছইন নি? আমার ভাই অকল, এর লাগি আল্লাহ পাক পরওয়ারদিগার আলমে অউ জিনিসটারে রক্ষণাবেক্ষণ দিবার লাগিয়া, মায়ার নবীর মায়ার উম্মতর বেটিন্তরে সঠিক পথে রাখবার লাগিয়া, আর বেটাইন্তরে জন্নতি বানাইবার লাগিয়া আল্লায় বানাত মাদ্রাসার রাস্তাটা দুনিয়াত খুলাইয়া দিছইন। মানষে বুঝলা না। চান্দাত গেলে বানাতর কইয়ারলে 10 টেকা দেইন। আমি মৌডঙ্গার চান্দাত যাই ডিমাপুর রমজানো, গিয়া কইলাম, "আমি মৌডঙ্গার লাগি আইছি, সসম্মানে আমারে গালাত বওয়াইবা, 5000 টেকা।" আর অউ সামনে আখতা বানাতআলা একজন আইন যদি আমার পরিচিত, আমার দেশর, যেমন আমার মৌলানা সাদ্দাম যাইন যদি, কইবো, "আপনার মাদ্রাসা কিতা?" বুলে, "বানাত।" "বোর্ডও আছে নি?" বুলে, "জি, অউ দেখউক্কা বোর্ডও আছে।" "50 টেকা লেখউক্কা, 50 টেকা।" অত বানাতিখানরে আদনা দরজার মনো করো। মা, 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 বেটিন অইলা মার জাত। বেটিন্ত থাকি মানুষ পয়দা অইন। বাসকান্দির হুজুর রহমতুল্লাহ আলাই দুনিয়াত আইতে এক মা লাগছে। আমরার নবী, বিশ্বর নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামরে আল্লায় দুনিয়াত দিতে এক মার পেটো বানাইছে, মা আমিনার পেটো বানাইছে। বেটিন অত দামি জাত, ইতার ভিতরে কোরআন আইতো, ইতার জিন্দেগির মাঝে নমাজ আইতো, ইতার জিন্দেগির মাঝে তাহাজ্জুদ আইতো, ইতার জিন্দেগির মাঝে আল্লাহ আল্লাহ রইতো। যে বেটিয়ে ফজরর নমাজ পড়িয়া ডেইলি 100 বার দুরূদ শরীফ পড়ে, আর ডেইলি থুড়া অইলেও কোরআনে করিমর তিলাওয়াত করে, পাঁচ ওয়াক্তর নমাজরে পড়ে, পর্দায় থাকে, ই বেটির ঘর থাকিয়া আল্লায় আলিম উলামা, অলি আল্লাহ, মাস্টর পয়দা করলেও নমাজি মাস্টর পয়দা করে। জোরে করে কউক্কা সুবহানাল্লাহ। যে বেটির তলপেট বেগানা বেটায় দেখিলাইছে, যে বেটির তলপেট, স্কুলো পড়াইও না, ইখান আমি কইতাম না, বেজান পড়াও, সামলাইয়া রাখতায় পারো যদি পড়াও, আমরা পড়ার দরকার আছে। যে বেটির তলপেট বেগানা বেটায় দেখিলাইছে, এই পেটো থাকিয়া কিতাবর মাঝে আর একবার যদি বেগানা পুরুষে বেটির তলপেট দেখিলাইছে, এই পেটো থাকিয়া আর জীবনে কুনুদিন অলি আল্লাহ জনম লইতা নায়। জোরে করি কও নাউজুবিল্লাহ। এখন তলপেট না বারোরা বেটিন কানো পয়দা অইবা? বানাতো। কানো পয়দা অইবা? বানাতো। বানাত ইখান অলা পরিবর্তনর জিনিস। নীলবাগান তিনাইল যেখান বর্তমান syndicate bus stand আমরার ওবায়পুর, অউ তিনালিত 9টা থাকি লইয়া 10টা পর্যন্ত বইন জানি। ইনো বিভিন্ন ধরনর স্কুল আছে। আইনলাউক্কা মৌলানা মাহমুদ আলী সাবরে ওবায় আনউক্কা। বিভিন্ন ধরনর স্কুল আছে। আর নীলবাগান বাজারর ভিতরে বানাত এখান আছে, নাটেওর বানাত আছে। ই দুইওখানো বউত ফুড়িন। নীলবাগান বানাত ইখানো 500-700 ফুড়িন আছে। একবারে হউ তারকাটা সিঙ্গির বাড়িত জৈন্তা বস্তি থাকি লইয়া ফুড়িন আওয়া শুরু করইন। অনো বইলে আপনারা দেখবা, স্কুলো আনেওয়ালা ফুড়িনও আইরা, বানাতো আনেওয়ালা ফুড়িনও আইরা। অনো পার্থক্যটা বইয়া বুঝিলাইবা, আমি আর কুন্তা কইতাম নায়। আপনারা একদিন বইয়া রিসার্চ করবা যে কারি আব্দুল মতিনে পাগলা বেটায় কিতা কইলো, থুড়া বইয়া দেখি চাই। যেগু বানাতো যার, ইগেও স্কুলো মেট্রিক পর্যন্ত পড়িছে, পড়ার বাদে বাপে বাদ দেওয়াইলাইছে, কইছে, "আর কাম নাই রে মাই, মাসো 1000 টেকা ফিসে আর টিউশনে দেওয়া লাগে, আমার দিবার উপায় নাই, থুড়া ইলিম কালাম হিকার দরকার আছে। আখতা কুনদিন বিয়ার মাত আইবো, বিয়া দিলাইমু রে মাই, বালা করি কোরআন শরীফ খানু তুমার শুদ্ধ নাই, নমাজর মুসলা মসাইলু তুমার জানা নাই, কয়টা বছর বানাতো যাও, এরুতা হিকিলাও।" যেদিন থাকি বুরগা উড়িছে, এর আগর দিন তাই স্কুলো যাইতে লিপস্টিক লাগাইছে, যেদিন থাকি বুরগা উড়িছে আর কিতাব বুকুত লইছে, অউ দিন থাকি তাইর কল্লা তলেদি গেছে গিয়া। কউক্কা সুবহানাল্লাহ। এরলাগি বানাতর বউত প্রয়োজন। বানাত খান বেশি। বানাত খান রে, আপনারার ইনো আইয়া আমি ইখান দেখি, আমার বড় পছন্দ লাগছে। মুড়াঝার অঞ্চলর মানষর খিয়াল আছে, কারণ বহুত দুরবস্থাত বিভিন্ন জাগাত বানাতো আমি যাই, ইতার ঘর দরজা নাই, বুঝা যায় যেমন এতিম হুরুতা যেলা লেংটা গুরু, অলা এতিম অলাখান দেখা যায়, ইতার কেউ খিয়াল করইন না। আলহামদুলিল্লাহ, নতুন অইছে, বেশ দিন অর না। এর বাদেও আপনারা মাটি লইয়া নিজস্ব মাটিত আইয়া মাদ্রাসা অইছে, আর এক লগে বিল্ডিংর ঢালাই অইয়া অতখান লম্বা ঘর অইছে। আর ইখান দান করছেন মাটি এক বিঘা। হ্যাঁ? আমরা স্যারে দান করছেন। স্যারে নি? মাশাআল্লাহ, আলহামদুলিল্লাহ। আল্লায় আপনারে জন্নতো আলা মুকাম নসিব দিবা। আল্লায় আপনার ময়মুর্দা সারারে জন্নতো আলা মুকাম নসিব করুক, কউক্কা আল্লাহুম্মা আমিন। 1 বিঘা মাটি। দিন ভাই ওগরো সারা সিমেন্ট দিছু সালাই। নারায়ে তকবীর। শাহাবুদ্দিন ভাইয়ে ছাদ ঢালাই সারা সিমেন্ট দিছইন। আল্লাহ পাক পরওয়ারদিগার আলমে খিয়াল আছে মানষর। অলা আরো যারারে আল্লায় সচ্ছল বানাইছে ই অঞ্চলো, বাকি ঘরখানাইন পুরা অইতো। হকলে দিল খুলিয়া দেউক্কা, বাউন্ডারি ওয়াল অইতো। বাউন্ডারি ওয়াল অইতো। ফুড়িন্তর মাদ্রাসা ইতা আমারে কফিল সাবে কইছলা, নাগফটর গাতো আত হারাইয়া সোনা বার করা যেলা কঠিন, ফুড়িন্তর মাদ্রাসা থাকিয়া, ফুড়িন্তর মাদ্রাসা করিয়া চালাইয়া লইয়া যাওয়া অলা কঠিন। কারণ ই জাতউ অইলা লুভি জাত, লালচি জাত, পর্দার ভিতরে রইতো, বাউন্ডারি ওয়াল অইতো, গেইট অইতো, হকলতা অইতো, আর সুন্দর করিয়া ভিতরে সিস্টেমেটিকলি পড়া অইতো, বা পার্টিশনর বারা মেসাব অকল বওয়াত রইতা, আর আওয়াজ যাইবার লাগি একটা ফুটা অইতো, বা পড়িতা। ভিতরে আবার বেটি মানুষ একজনে চাইতা যে এগুনতে কিতাব লইয়া বইরা নি, হুজুরে বারে থাকি তকরির কররা, ইখান হুনরা নি। তে বাক্কা কথা আছে, বাক্কা লম্বা অ্যারেঞ্জমেন্ট আছে। আস্তে আস্তে এটুপ এটুপ করি ডাওরর পানি পড়ি ভরি যায় বহল সাগর। সারা অইবো, ইতা আলিম অকলর মাথাত চিন্তাধারা আছে, ফিকির আছে, অলা করবা ইনশাআল্লাহ। কিন্তু